ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นสมภารเจ้าวัด ได้เปิดออกอำพง ออกเสียงต๋ามสายหอกระจายข่าว หื้อศรัทธานาบุญได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยม ญาติธรรม FC แฟนรายก๋านตี้ฟังจากตางโทรศัพท์มือถือ จากตางเฟซบุ๊ก เฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของต้านเจ้า ตุ๊เจ้าบ้านนอก ติตะสิปโป วัดศรีรัตนมงคล ร้องยาว อำเภอสารภี เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน หลายๆ เฟซบุ๊กตี้ได้สดับตรับฟังกั๋น แล้วก็ปากั๋นกดแชร์ กดไลก์ แชร์หื้อเปื้อนๆ ในกลุ่ม ได้สดับฮับฟังเสียงธรรมกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน อนุโมทนาบุญขอบคุณเต๊อะเน่อ กับคุณโยมสุปราณี รูมา ก็ได้ฟังแล้วก็ได้แชร์ในโพสต์ของคุณโยมสุปราณี หื้อญาติธรรมได้ฟังกั๋น หลายท่านหลายคนตี้ฟังจากตางเฟซบุ๊ก ก็กดแชร์ออกไปตวยเน่อ เปื้อตี้จะได้ขยายเสียงธรรมสู่ญาติธรรม เปื้อนฝูงได้ฟังกั๋นอย่างทั่วถึง ปบปะกั๋นวันนี้ อากาศก็อุ่นๆ บ่ใจ้ฮ้อนล้ำไปนะ ยามเจ๊านี่จะอุ่นๆ ควายมาก็จะเริ่มฮ้อนหน่อย ยามบ่ายก็ดี ยามค่ำก็ดี มักจะมีลมฟ้าลมฝน ถ้ามืดครึ้มมา ลมมาซะหน่อย หายแซบ ตะวาก็ โอ้ มืด นึกว่าจะตก หาย แต่เปิ้นก็ไปตกตางอื่นเนาะ บ่ใจ้เปิ้นบ่ตกตึงหลวงนะ ตะวานี้ตำในฮั้วในเวียงถ้าจะตก เพราะดูผ่อฟ้ามืดครึ้มมาตางเหนือ หลายตี้หลายแห่งก็อาจจะจุ่มเย็น เปิ้นก็ก้อยไปต๋ามทิศตางลมอะเนาะ ไปต๋ามทิศตางลม ตี้ไหนมีความชื้น มีความหยังเปิ้นก็ตก เพราะว่าจะเข้าสู่ช่วงฤดูฝน แหมบ่เมินก็จะเข้าพรรษาละ เดือน 9 เกือบจะเป็งละ เดือน 9 เป็งแล้วก็เดือน 9 ดับ ก็เดี๋ยวก็จะเดือน 10 ก็จะเข้าพรรษา ปี๋นี้จะได้บ่ฮั้วเต๊อะเน่อ จะได้ฟังน้ำฟังธรรมกั๋นตี้วัดตี้วาก่อ เพราะว่าต๋อนนี้ฟังข่าวฟังคราวก็ยังปลดล็อกปลดคลายหยังเตื้อ ยังหื้อปฏิบัติไปต๋ามกำสั่งอยู่ ก้อยๆ ปลด ก้อยๆ คลายไป ก็สภาวะการณ์ก็ดีขึ้นเรื่อยๆ ด้วยความร่วมไม้ร่วมมือของหมู่เฮาต้านตังหลาย ก็ต้องร่วมแรงร่วมใจ๋กั๋นต่อไปเน่อ ก็ขอบคุณเน่อ ต๋อนนี้ฮู้สึกว่าตางเฟซบุ๊กก็จะได้เข้ามากั๋นหลายต้านหลายคน ตี้ได้สดับฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ หลายคนได้เข้ามาแสดงความคิด ได้เข้ามาฟัง ก็ขออนุโมทนาบุญขอบคุณ ถ้าเป๋นไปได้ก็กดแชร์เน่อ กดแชร์รายการออกไปเรื่อยๆ ก็จะได้ขยายเครือข่ายไปทั่วโลก วันนี้ก็ได้นำเอาธรรมเตสนาเรื่องใหม่ เรื่องเก่า สนาเรื่องใหม่ เรื่องเก่า สนาเรื่องใหม่ เรื่องเก่า เรื่องเก่า ฟังอยู่สัญญาณปกติดีหรือยัง จะใดก็เมตต๋าได้แจ้งหื้อกำเนาะ บ่ฮู้ว่าสัญญาณออกอากาศก่อหรือ ญาติโยมตี้ฟังอยู่ตางบ้าน สัญญาณออกอากาศดีหรือยัง เพราะไฟมันกระชาก ไฟดับ ต๋อนนี้ไฟออก แต่ว่าสัญญาณตางบ้านดีก่อ ออกก่อ ถ้าฟังอยู่ก็เมตต๋าได้โทรศัพท์แจ้งเข้ามากำ 081-783-6540 ต้านผู้ใดฟังอยู่ตางบ้านพ่อง สัญญาณเป๋นจาใดพ่อง ขอเมตต๋ากริ่งโทรบอกเข้ามากำว่าสัญญาณออกอากาศดีก่อ อันเนี้ยนักฟังมือฉมังแฟนพันธุ์แท้ เด็กหญิงจันทร์คำ แสงบุญ ไปได้อุ้ยม่อน ออกดีหรือยัง เจ้า จัดดีเจ้า เสียงดีละ โมทนาสาธุเนาะ ไฟมันดับไปกำอุ้ย เลยชาร์จ ได้เปิดเครื่องใหม่หมดเลย แม่ก็ว่าเนี่ยมันจะได้อันเอีย ดีแล้วเนาะ สาธุเน่อ เออ อันนี้แฟนพันธุ์แท้ ติดต๋ามรับฟัง คอยรายงานตลอด เออ เข้าสู่ภาวะปกติ ต๋อนนี้ขอบคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตรตวย ได้แจ้งมาปกติแล้ว เออ ดีแล้วนะโยมละ ได้รับแจ้งสัญญาณชัดเจนดีละ เอาละ ก็เดี๋ยวก็โทรเข้ามาต๊ายรายก๋านเน่อ ขอบคุณทุกท่านตี้เป๋นห่วงตี้ติดต๋ามฮับฟังกั๋นดีแต๊ๆ โอ้ โมทนาบุญเน่อ เออ จะอี้ก่ะ มันดักไปก็โทรแจ้งเข้ามา ไลน์เข้ามาบอก จะได้ฮู้ ดีบ่ดีจะได้นั่งเตศน์คนเดียว แยบ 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 ขี้ปู๋มแวบปอง แวบปอง เป๋นว่ามันบ่ออกอากาศอี้นะ ต๋อนนี้ปกติละ ก็มาฟังน้ำฟังธรรมกั๋นเน่อ ก็เดี๋ยวต๊ายรายก๋าน เฮาก็ก้อยอู้ก้อยเอ่ยกั๋นต๋ามปกติ วันนี้เอาธรรมเรื่องนางปัพพตาราเลี้ยงแม่ ธรรมเรื่องนี้ก็เกี่ยวกับผู้มีพระคุณ หรือว่าผู้ตี้ฮู้คุณฮู้บุญ แสดงความกตัญญูกตเวทิตาธรรม เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางปัพพตาราเลี้ยงแม่ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะตาจะราวิโรจะมานานิจจะ อิทุกขานะสะมาสามโรกา เมฆาวาจะนังสุเตติ อิตังสัทธาเจตวะเน อารามเม วิหะรันโต สาวัตถิยัง ภิกขุนัง สิวะนัง สะทัง สุตวา อโหสิติ สาธะโว ฟังดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ใหญ่ๆ เฮาจักไขบอกเล่า หื้อฮู้เก๊าขียา ยังก๋านนานาในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น สุขอันนั้นจื้นจอย ตุ๊กข์ต่ำก้อยหมองขี วิบากมีจักลากทรง วิบากนานาหากมีมาแต่ไท้ กับโลกไตมนุษย์สา กันไกลกล้าไปฮอด เวียงแก้วยอดเนรปาน ตุ๊กข์สงสารหลายหลาก ก็จักป๊นจากหนีหาย ต้านตังหลายมวลมาก ใคร่ป๊นจากสงสาร จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ภาวนาค่ำเจ๊า หื้อหายโศกเศร้าหมองผ่าน มานมัสก๋านขาบไหว้ นั่งอยู่ไกลฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปนา บัดนี้แด่เต๊อะ เอกัสสมิง กิระสมะเย ยังมีสมยะกาละคาบนึ่งใส พระตี้ไหว้ยอดชินมาร ปงสำราญยังอยู่ในแก้วกูกุดี อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน นอกสถานเมืองใหญ่ นามกล่าวไว้ว่าสาวัตถี กั๋นบัวระมวลดีพร้อมไขว้ ก็จึงอาศัยจื้อว่าวัดเจตวนาราม ดูรุ่งเรืองงามผ่องแผ้ว แล้วถวายพระต๋นแก้วยอดมุนี ก็มีหั้นแลนา เอกติวสัง ยังมีพระเอกติวสัง พระตี้ไว้ทรงญาณพงศ์สำราญ ยังจอดในอารามยอดกุฏิ เจ้าภิกขุมีมวลหมู่พร้อมนาอยู่โรงธรรม ต่างไขกำเป๋นเหตุหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูราต้านตังหลายเหย มวลมาก ข้านี้หากสังกากับนางปตาจารานาไทย มีลูกไว้สองญิง หวังเปิ้งปิงลูกเต้า ลูกคนเก๊าซ้ำมาใจ๋ดำ เอิ้นไขกำแจ้งป้อย มีบ่น้อยหลายประก๋าน ส่วนนงคราญสุดซอย บ่กล่าวถ้อยกำใด นางเรียวไวเอาแม่มาเผื่อแผ่ เลี้ยงไว้หื้อแม่ได้สวัสดีแลนา อะถะโข ภะคะวา ตะตา ในกาละนั้นไส้ พระตี้ไว้สัพพัญญู ต๋นเป๋นครูยอดซอย ได้ยินถ้อยกำจ๋า อันสังฆามวลหมู่มากล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุจักควรเตสน์เตสนา จึงเสด็จมาบ่จ๊า เฉพาะหน้ามาสู่ยังตี้อยู่โรงธรรม พระองค์คำเถิงแล้วก็นั่งแต้นเกี่ยวอาสนะ ส่วนภิกขุสังฆาหนุ่มเฒ่าหันพระเป๋นเจ้าเสด็จมา ก็ยังวาจ๋าเสียงขาด แล้วอภิวาทอัญจุลี ดักอยู่ดีจุผู้ บ่กล่าวอู้กำใด พระแลไปไขว่แล้วจึงไขขะอุบแก้วปุจฉาว่า ภิกขเว ดูราภิกขุตังหลาย มวลหมู่อันนั่งอยู่แนะนำ ต้านจะกำกล่าวถ้อยมีมากน้อย สังจาหันเฮามาจวนใส่ ลวดยังไว้บ่เจียรจาอันจา ตี้นั้นนา เจ้าภิกขุต๋นสักสวาท ก็อภิวาททูลสา เล่าแต่เก๊ามาสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่สักกำ หื้อพระองค์คำตี้ไว ฮู้แจ้งไขว่ต๋ามมี พระมุนีต๋นองอาจฟังโอกาสทูลสา จึงไขวาจ๋าจะบอกเล่าว่า ดูราภิกขุเจ้าตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันนางปตาจารานั้นเล่ามีลูกเต้าปุตตา ใจ๋ปาละกระหยาบป๋องขนาบเขขา นางปริเวทนาค่ำเจ๊า ยังบ่เต้าปางหลัง อติตังแต่ก่อนนับบ่ผ่อนแสนปี๋ กำเฮามีหนองน้าว ได้เป๋นเต้าหอจันทร์ ได้เล็งหันและฮู้ นางกลิ่นกูบุญนา ปตาจาราหน่อน้อย ตุ๊กข์ต่ำก้อยหมองขี ย้อนบุตรีในไส้ ใจ๋หมาดไหม้มัวดำ ได้ไขกำแจ้งด่าป๋องค่ำคามารดา พระพุทธาตรัสกล่าวแล้วก็หับขะอุบแก้วบ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นฉลาดก็โอกาสทูลสาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ อันว่าอตีตนิทานแต่ก่อน ผู้ข้าบ่ห่อนได้เกยฟัง อตีตังยังไปแจ้ง ขอพระแสงเตสนา หื้อสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้าต๋นองค์อาจก็จักจักจาดนานไก๋ นำมาไขกล่าวจี๊หื้อแจ้งถี่ต๋ามมี พระมุนีเป๋นเจ้าจึงตั้งเก๊าบทบาทไขถ้อยว่าเตสนา ว่า อาโส ปฏิราลาจะหัง มะรัจจัง อนาถัง เขมะทูปันนา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานล่วงหน้า ยังมีเต๊าต๋นแก้วบุญนา จื้อพญาโสมติบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าราชกหนคร พระภูธรยอดซอย ยังหนุ่มน้อยวรรณะไว อยู่หอใจ๋ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โขงเวียงใจ๋ใหญ่กว้าง 12 โยชน์อ่างเป๋นหมาย คนญิงจายใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำขานหลายแหล่ ข้าวน้ำแพร่เหลือหลาย จ๊างปังปายมีมาก ม้าเกี้ยวหากเหลือตรา จ๋นปาลาหายขาด จุมอุบาทว์หายโหน บ่กะหากังวลบ่ได้ เหตุเต๊าไท้ปุรีทรงธรรม มีผ่องแผ้วจัดอั้นแล้ว 10 ประก๋าน จึงสุขสำบายสำราญบานใจ๋จื้นยาว ผับไขว่ดาวราชธานี ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีบ้านใหญ่นำหน้า จื้อว่ากามธุปันตคาม คนไหลหลามมาสู่แป๋งบ้านอยู่ใหญ่ๆ ยังมีจายหนุ่มเนาน้ำบ่เศร้า ว่าสุธีมา มีภริยายอดซอย นามกล่าวถ้อยว่าสุมาตา เจ้าสองขาขี้ไร้ หาเลี้ยงไส้ต๋ามพาน กระตำก๋านไฮ่นา ปลูกถั่วงาแตงเต้า ลางเตื้อข้าวก็งามดี จับลางตี้ฝนแล้ง ข้าวต๋ายแห้งบ่หลอ ตกแต่หนอกั๋นอยากต๋ามวิบากอันมี จับลางปี๋ฝนหยาดตกบ่ขาดไหลนอง ถุข้าวของปลูกสร้างนาไฮ่กว้าง ข้าวก็มาต๋าย ฟ้าฝนหลายบ่ตกแถง ข้าวซ้ำแห้งต๋ายคาน วิบากปาน ตวยไล่ตุ๊กข์ยากไร้หมองขี ก็มีหั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นนา ไปไปหน้าบ่เนินจ๊าเหิงนาน สองคนผ่านผัวเมีย ก็เอาอาวาโขแมวน้อย อันนาจื้นจ้อยมาเลี้ยง ขนเลี้ยนเกี้ยงสีขาวต๋าแวววาว ว่าว่องหื้ออยู่ห้องเกหา ตุ๊กเวลาค่ำเจ๊า ฮักดังลูกเต้าสายใจ๋ บ่หื้อไปไหนไก๋ต๋า ปูและป๋าเข้าน้ำ วัตถุพร่ำนานา เขาหามาบ่ขาด แล้วปูลาดเฮือนนอน บ่หื้อแมวอาวรณ์เดือดไหม้ กั๋นเขาจักไปใต้ตกออก เขาก็บอกหื้อแมวฮู้ว่าดูรา เจ้ากลิ่นกูสายต๋า อย่าไกลกล้าดันสอด แอ่วล่ารอดแดนไก๋ เยียวมีภัยมาต้องในแห่งห้องกายา คือสุนัขขาตังหลาย มันจักหมายคบเจ้าหื้อได้เข้ามรณา กั๋นเขาจะกล่าวถ้อยกับแมวน้อยขนใส จึงจักไปกระตำก๋านก็มีหั้นแลนา เมื่อนั้นแมวขาวต๋าใสคะนิงใจ๋ ค่ำเจ๊าว่ากูนี้เล่ามาเกิดเอาก๋ำเนิดเดรัจฉาน เป๋นตุ๊กข์ผ่านยากไร้ ควรเอาศีลไว้กับตั๋ว บ่เมามัวโดยบาปอันกระหยาบหึกหนา ดังแมวนานาหลาย แลกระตำแต่ปาปกรรม อันจักนำไปสู่ในตี้อยู่อบาย กั๋นเขาต๋ายละพรากบ่ป๊นจากอเวจี หลายปันปี๋เป๋นเขต หรือเกิดเป๋นเปรตอสุรกาย เกิดแล้วต๋ายหลายจาติบ่เสี้ยงขาดเวรกรรม กรรมจักนำไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อคนมัดบุบตี๋ จับลางตี๋เอาไปฆ่า หรือว่ายนาไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นพังฮ้าย ย้อนกรรมตอบใส่ตั๋วโอยมา ก๋านพิจารณารอบไขว่ ก็น้อมไหว้อธิษฐานสมาทานเอาศีลห้า คือบ่ฆ่าสัตว์ใด อย่าได้ไปลักของ บ่ได้ปองเล่นจู้ บ่จื้นสู้สุรา บ่มุสาล่วงเล่น หลบหลีกเว้นตางวาย ตางฉิบหายตังห้า บ่บ่ายหน้าเข้าใก้ ก๋านน้อมไหว้เอาศีล มันก็บ่กิ๋นอาหาร ตี้มีวิญญาณหลายแหล่ มันกิ๋นแต่ข้าวน้ำลูกไม้พร่ำนานา ตังผักสาเผือกมันก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ สองขี้ไร้ผัวเมีย หนีละเสียจากห้องไปสู่บวกห้องบวกล้องวังทาน เปื้อไปเซาะหาอาหารมาไว้ กั๋นหาได้บ่จารีบบ่ายหน้าผันผาย นำปู๋ป๋าหลายมาบ้าน คือดุกปานและป๋าไหล นะ นำขังในไหโอ่งไว้ตี้ข่วงป๋ายจาน เปื้อเป๋นอาหาร ผูกเจ้าหรือกับข้าวง่ายต๋อน แมวขาวปอนสะอาด กั๋นมันขวาดต๋าหัน ปู๋ป๋านั้นในโอ่งไห มันกึ๊ดใจ๋ดันสอด พิจารณารอดไปมา ว่าเจ้าแห่งกูนี้หนากระหยาบกระตำบาปปาปะกรรม เตียวต่างดำจะใจ๋บ่เว้นไว้วันใด กูจักไปจี้บอกหื้อหมายแนะออกไปสู่ยังตี้อยู่ตางดี ละเว้นหนีตางบาป กูจักก้าป๋าปู๋เอาไปสู่แม่น้ำดีเตี้ยงแต๊หลายประก๋าน แม้นสองพรานกลิ่นกูจักได้ฮู้แลหัน เขาจักฟันหรือฆ่าหื้อคว่ำหน้าต๋ายไป ก็ต๋ามใจ๋แห่งเขาเต๊อะเน่อ เมื่อนั้นแมวขาวขนใสคะนิงใน ดีแล้วใจ๋ผ่องแผ้วยินดีกั๋นหลายตี้ มารอดมืดจุจอดจ๋นต๋า มันก็ไปกาบเอาป๋ามวลหมู่ เอาไปไหลสู่แม่น้ำ ปล่อยเสี้ยงซ้ำบ่หลอ ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่ง เจ้าจายหนุ่มเนาสุธีมาหื้อภริยา หุงหาอาหารกระตำก๋านยำงาย เมียผันผายไปผ่อ ก็ฮู้ต่อสายต๋าว่าปู๋ป๋าในหม้อไหหนีหายไปกว่าจ้อย หรือไผปล่อยมันหนี ปู๋ป๋ามีมวลหมู่ บ่หลออยู่สักตั๋ว จายผู้ผัวหนุ่มเนาจิ่งตานเล่าไขจ๋าว่าปู๋และป๋าขังไว้ เอาขอนไม้ละเป๋นฝา สันใดจะออกได้ หรือคนใก้และไก๋เยียวมือไว ลักเอาปู๋ป๋าเฮาไปเสี้ยงหมดเลี้ยนเกลี้ยงบ่หลอ บ่ล้างสอบบ่ แมวขาวต๋าแวววาววะวาบ ลักกั๋นกาบเอาไป จักมีใผตางนาเยียะแกล้งฆ่านำนา ส่วนภริยาน้อยนาฏก็โอกาสจะไขว่าอย่าใส่ใจ๋ข้าค้อย เป๋นแมวน้อยของเฮา มาลักเอาไปกิ๋น ข้าได้ยินผ่องแผ้วเมื่อคืนแล้วผ่านมา เสียงนั้นนาขวะขวาดดังบ่ขาดหลายตี้ เหมือนจักมีคนหลายหรือญิงจายขึ้นล่องมาลักย่องเอาป๋า อย่าได้หาใส่โต้ษแมวตั๋วโผดเล่ารา เฮาควรหามาใหม่แล้วขังไว้เดิมตี้ กั๋นว่ามีผู้ใดมามือไวลักย่อง จักฮู้ป่องเหลียวปันก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางปัปปตาราเลี้ยงแม่ ผูกถ้วนตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ญาติโยมศรัทธาสาธุชนตังหลาย ก็ได้ฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องปัปปตาราเลี้ยงแม่ จบไปเป๋นต๋อนตี้นึ่ง ก็ก้อยติดต๋ามฟังกั๋นไปเนาะ ในผูกนี้ก่ำลังเป๋นอารัมภบทขึ้นผูกแรก ต๋อนแรก ได้นำมาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลาย เรื่องราวในปฐมฤกษ์ผูกแรกกัณฑ์แรก ต๋อนแรกในวันนี้ ก็ได้กล่าวเถิงเมื่อปางเมื่อองค์พระผู้มีพระภาคเจ้าของเฮานั้น พระองค์ยังดำรงพระชนม์ชีพอยู่ ยังโผดผายใยบุญโปรดปรรณสัตว์ตังหลาย ตี้ยังมีกิเลสตัณหา ราคะอย่างต่างๆ หื้อมาลายไป ในกาละเมื่อองค์พระผู้มีพระภาคเจ้ายังพักยั้งโปรดบรรณสัตว์ ตี้นายอนาถปิณฑิกสะ หรือว่าอนาถปิณฑิมหาเศรษฐี ได้สร้างถวายเป๋นตานตี้เจตวันมหาวิหาร ในขณะนั้นภิกขุสงฆ์ตังหลาย ก็มาเข้าเฝ้าเปื้อตี้จะฟังน้ำฟังธรรมของพระพุทธองค์เป๋นประจ๋ำ ซึ่งในธรรมเตสนาเรื่องนี้ได้ยกเอาเรื่องราวของปตาจารา หรือว่าปภัตตา ได้ขึ้นมาอู้มาจ๋า ซึ่งภิกขุสงฆ์ตังหลาย ก่อนตี้พระผู้มีพระภาคเจ้าจะได้มาผายโผดเตสน์เตสนานั้น ก็ได้นั่งอู้ ได้นั่งจ๋า สนทนาธรรมกั๋น โดยยกเอาเรื่องของปตาจารา ตี้มีลูกสองคนเป๋นแม่ญิง หวังตี้จะเปิ้งปะลูกเต้ายามเมื่อแก่เฒ่าชรา ก็ปรากฏว่า โอ้ ลูกสองคนนี่เป๋นคนละโลก คนนึ่งใจ๋ดำก่ำเศร้า ดุด่าว่าฮ้าย บ่จ้วยก๋านจ้วยงาน แหมคนนึ่งลูกหล้า อันนี้เป๋นผู้ใจ๋บุญ จ้วยเหลือก๋านงานของป้อของแม่ จ๋นกระทั่งขณะตี้ก่ำลังอู้เอ่ยอู้จ๋ากั๋นนั้น องค์พระผู้มีพระภาคเจ้าก็ได้ยินหมดตี้ภิกขุสงฆ์ตังหลายได้อู้ได้จ๋ากั๋น พอเสด็จมาสู่ต้ามกลางตี้ประชุมสงฆ์ตี้โรงสภาวธรรม ตี้โรงธรรม พุทธเจ้าพระองค์ก็ได้ถาม เอ๊ะ ตะกี้ก่อนตี้เฮาจะมา ได้ยินเสียงแว่วๆ ต้านเจ้าตังหลายอู้จ๋าสนทนากั๋นด้วยเรื่องอันใดจา ภิกขุสงฆ์ตังหลาย ก็ได้อู้ก็บอกถวาย กราบทูลถวายว่า โอ้ ข้าบาทเจ้าตังหลาย ได้ยกได้เอาเรื่องราวในอดีตกาล เรื่องของนางปตาจารา เอามาอู้มาจ๋ากั๋นว่านางเนี่ยจิตใจ๋โหดเหี้ยมป๋องขนาบ ข่ำขาราวีผู้เป๋นแม่ พุทธเจ้าได้ยินก็บอก โอ้ ต้านตังหลาย เรื่องนี้มันจะมีกะเพาะจาตินี้ ในอดีตจาติปางก่อนก็มี จากนั้นก็ตุมหิบ่ปากนั่งดักอยู่เตื้อ ภิกขุสงฆ์ตังหลายก็ใค่ฮู้ว่า เออ ตี้พระพุทธองค์ได้กล่าวเรื่องราวมันเป๋นจาใดก็ใค่ฟัง ผู้อาวุโสในตี้หั้นก็กราบทูลอาราธนา ขอองค์พระผู้มีพระภาคเจ้า ได้จักเอาเรื่องราวในอดีตกาล นำมาอู้มาเตสน์เตสนาหื้อได้ฟังเต๊อะ เปื้อจะได้เป๋นบุญเป๋นกุศลกับข้าบาทเจ้าตังหลาย พระผู้มีพระภาคเจ้าก็ได้ยกเอาเรื่องราว หรือว่าจักจาตินานไก๋ มาอู้มาจ๋าไขกล่าวจี๊ หื้อกับภิกษุสงฆ์ตังหลายได้สดับฮับฟังว่า ในอดีตกาลเมินนานล่วงแล้ว มีต๊าวพญาตั๋วนึ่ง จื้อว่าพญาโสมติ พญาโสมติบุญเรือง ปกครองบ้านปกครองเมือง จื้อว่าเมืองราชคหนคร แล้วก็มีมเหสีอยู่เป๋นกู้เป๋นกิม ปกครองบ้านปกครองเมือง กว้างใหญ่ไพศาลนักแก ประชาชนพลเมืองก็อยู่ดีอยู่สุขสบาย โดยผู้มีบุญปกครองบ้านปกครองเมือง โดยทศพิธราชธรรม ในขณะนั้นตี้ในบ้านในเมืองราชคหนครนี้ ก็มีบ้านนั้นแหมอันนึ่ง จื้อว่าบ้านกามธุปันนาคาม แล้วก็มีป้อจายหนุ่มคนนึ่ง จื้อว่าสุธีมา ตี้บ้านนี่นะ มีป้อจายคนนึ่งจื้อว่าสุธีมา มีศรีภรรยาจื้อว่าสุมาตา สองคนนี้ก็เป๋นคนตี้เปิ้นฮ้องว่าจาใด ตุ๊กข์ยากอี้เต๊อะ เป๋นคนตี้ตุ๊กข์ยากอนาถา ก็อยู่ในบ้านในเมืองเนี่ย เซาะว่าหากิ๋นต๋ามมีต๋ามเกิด ต๋ามประสาคนตุ๊กข์คนยาก แล้วก็กระตำก๋านไฮ่นา ปลูกถั่วปลูกงา ปลูกบ่าฟักบ่าแฟงบ่าแตงบ่าเต้าเนี่ย เยียะไปต๋ามประสาตี้เปิ้นทำได้ บางเตื้อก็ได้กิ๋นดี บางปี๋ก็น้ำแห้งน้ำแล้ง ต๋ายหมด เป๋นไปต๋ามสภาวธรรมอย่างตี้เฮาบอกเฮาฮู้กั๋นนะ บางเตื้อก็ฝนฟ้าดี ข้าวกล้าก็ข้าวงามดี แต่ว่าตึงสองก็บ่ก๊าน เยียะไปทำไป แล้วก็บ่เมินบ่นาน สองคนผัวเมียนี่ก็ไปได้แมวตั๋วนึ่ง เป๋นแมวสีขาว ต๋าก็งาม แมวสีขาว ก็เอามาเลี้ยงไว้ตี้ในบ้านในจอง แล้วก็หื้อความฮักความเมตต๋าต่อแมวตั๋วนี้ เซาะอาหารปู๋ป๋าหยังมาหื้อกิ๋น แล้วก็เวลาจะไปหั้นไปนี่ ก็จะบอกหื้อแมว จะไปแอ่วตี้ไหนเน่อ ก็คล้ายๆ ว่าอย่างเฮาเขาหับเดียวเนี่ยตี้ฮักสรรพสัตว์ตังหลาย ฮักเหมือนลูกอะ จะลูกๆ อู้กับแมวกับหมาน่ะ อันนี้ก็เหมือนเดียวกั๋น จะไปหั้นไปนี่ก็บอก กั๋วหมาหยังจะมาขบหยัง เจ้าอยู่กับบ้านกับจองเน่อ ในขณะนั้นแมวก็มากึ๊ดว่า เออ เฮานี่เกิดมา มาเอาก๋ำเนิดเป๋นเดรัจฉาน คงจะเป๋นเพราะบาปกรรมอะหยังต่างๆ มาหลายภพหลายจาติ หรืออาจจะเป๋นเฮาบ่ได้สร้างบุญกุศล บ่ได้มีศีลมีธรรม เพราะฉะนั้นเฮาก็ควรตี้จะ เถิงแม้นเฮาจะเป๋นเดรัจฉาน เฮาก็ควรจะมีศีลมีธรรมพ่อง เพื่อโอกาสอนาคตภายหน้า หมดกรรมหมดเวร เฮาก็จะได้ไปสู่ ไปเกิดตี้ภพภูมิตี้ดี ก็เลยปฏิญญาณว่าต่อไปเนี่ย เฮาจะเอาศีลธรรมไว้กับต๋นกับตั๋ว เฮาจะบ่สร้างละบาปกรรมกระตำเวรต่างๆ โดยเฉพาะจะสมาทานเอาศีลห้า บ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปลักของหยังใผละ จากนั้นก็สมาทานศีล ตั้งจิตตั้งใจ๋เอาศีลธรรมกรรมฐาน บ่กิ๋นอย่างอื่น สิ่งตี้มีจีวิต ก็จะมากิ๋นผักไม้ไส้เขือแตน อย่างเฮาเกยหันแมวบางตั๋วมีนะ ญาติโยมตังหลาย บ่กิ๋นอย่างอื่น กิ๋นขนม กิ๋นก้าอัน อะหยังก็ ผลหมากรากไม้ก็มีนะ จ๋นกระทั่งวันนึ่ง ผัวเมียตึงสองนี่ ก็ไปได้ป๋า ไปแอ่ว ไปเซาะปู๋เซาะป๋า ต๋ามบวกต๋ามล้อง เปื้อจะเอามาไว้ทำอาหารก๋านกิ๋น ก็เอามาขังไว้ แมวตั๋วนี้ก็หันหมดว่า เออ สองเฒ่านี่ ไปเซาะปู๋เซาะป๋า จะไปทำบาปทำกรรมลอ เออ พอเปิ้นเผลอ แมวตั๋วนี้ก็กึ๊ดว่าจะสร้างบุญบารมี กาบเอาปู๋เอาป๋าเอาไปป่อยหมด เถิงเวลาจะเยียะกิ๋น ตึงสองผัวเมีย มีสุธีมาเป๋นต้นก็ใจ๊เมียไปเซาะ ไปดังไฟเปื้อตี้จะทำอาหารก๋านกิ๋น ตี้ไหนได้เมียไปเปิดจะเอาป๋า เอาหยังตี้มาขังในโอ่งในไห บ่หันสักตั๋ว ก็หันเย่แล้วกำนะ โอ้ ก็ขังจาดดี ตึ๊ดจาดดี มันเป๋นจาใด มันหายไปตี้ไหน บ่าลังแมวเอาเฮาไปกิ๋นก้า ผัวว่าอย่างอี้ เมียก็บอกว่า โอ้ เฮาบ่ฮู้กับ บ่ได้ยินกับหู บ่ได้หันกับต๋า ถ้าไปฟั่งว่าเตื้ออาจจะมีใผบ่ฮู้ ลองสังเกตผ่อ เป๋นหยัง มันหมดไปก็ไปเซาะเอามาใหม่ แล้วเฮาก็เอามาขังผ่อ เออ เอามาขังไว้ แล้วก็ลองดักผ่อโล ว่าใผจะมาลักเอา ในต๋อนนี้ได้มาเถิงตี้นี่ก็จบลงไปต๋อนนึ่ง เดี๋ยวก้อยฟังกั๋นต่อว่า หลังจากตี้แมวขาวตั๋วเนี้ย ตี้ถือศีลถือธรรม เอาไปป่อย แล้วครั้งตี้สองจะจับจะยับได้ก่อ ถ้าจับยับได้ อะหยังจะเกิดขึ้น จะบุบจะตี๋จะฆ่าแมวกา ก็ว่าบ่ฆ่ากา ก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ อันเนี้ยญาติโยมตังหลาย ก๋านมีศีลมีธรรม บ่ว่าจะอยู่ในเพศใดวัยใด บ่ว่าจะอยู่ในฐานะใด แม้แต่เป๋นเดรัจฉาน เปิ้นก็ยังสามารถปฏิบัติได้ เฮาเป๋นคน เฮาก็ควรตี้จะปฏิบัติ น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ ก็จะนำหื้อเฮามีความสุขได้ ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้ฟังกั๋นต๋อนตี้ 1 ผูกตี้ 1 ต๋อนตี้ 1 ในเรื่องของปัพพะตาราเลี้ยงแม่ ก็โป่งวางไว้แต่เพียงเต้าอี้ แล้วก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ก็ขออนุโมทนาบุญ ขอบคุณเน่อกับทุกท่านทุกคนตี้ได้ติดต๋ามฮับฟัง ขอบคุณตางผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานี มา ณ โอกาสนี้ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกท่านตวย ญาติโยมตังหลาย วันก่อนตุ๊ลุงก็ได้อู้จ๋าประชาสัมพันธ์เกี่ยวกับตางวัดได้ทำก๋านปรับปรุง ในด้านก๋านบูรณะปฏิสังขรณ์ซ่อมแซมเสนาสนะถาวรวัตถุของวัด ซึ่งก็เป๋นหน้าตี้ตี้จะต้องพัฒนา ตี้จะต้องปรับปรุงซ่อมแซมในหลักของสาธารณูปการ สาธารณะอย่างต่างๆ บัดนี้ในวิหารหลวงของวัด ฝ้าเพดานซึ่งเป๋นไม้อัด ก็ได้หมดอายุอีกเต๊อะ ก็ได้เป๋น 20 กว่าปี๋แล้ววิหาร ตางตุ๊ลุงก็เลยได้ซ่อมแซม เปลี่ยนแผ่น แล้วก็ไฟฟ้าอย่างต่างๆ ก็ได้ทำความสะอาดซ่อมแซมไป ตลอดกับวิหารพระเจ้าตันใจ๋ ก็มีปลวก มีหยังเนี่ย มันตึงมาตวยกั๋น ปลวกขึ้นไปหลังคาไม้ผุไม้พวกก็ต้องซ่อม บ่ซ่อมเน่อมันก็จะเสียหายนักไป ก็ได้ซ่อมแซมไป บูรณะปรับปรุงหื้อมันดีขึ้น เปื้อเหมาะสมเป๋นตี้กราบไหว้ แต่ว่าก็ได้อู้ได้จ๋าไปว่าต๋อนนี้เฮาจะประดับประดาตกแต่งฝ้าเพดาน ทั้งตี้วิหารพระเจ้าตันใจ๋ และก็วิหารหลวง ก็ต้องก๋านสายบุญบอกบุญ เจิญจวนญาติธรรมเฮาเน่อ ได้ร่วมเป๋นเจ้าภาพไม้แกะสลักเข้ามุม ตี้เฮาจะเอามาประดับบนฝ้าเพดานวิหารหลวงก็ดี วิหารพระเจ้าตันใจ๋ก็ดี เปื้อหื้อเหมาะสมเปิงควรเป๋นตี้ประดิษฐาน ตี้ประทับขององค์พระผู้มีพระภาคเจ้า ซึ่งจะใจ๊ตึงหมดตึงมวลกั๋นประมาณ 150 แผ่น 150 แผ่น แผ่นละ 300 บาท ก็เลยนำมาบอกบุญเน่อ ก็สุดแล้วแต่จะร่วมก็ได้ บ่ร่วมก็ได้ บ่ได้บังคับ บ่ได้นี่กั๋น เอามาบอกสายบุญ เผื่อญาติโยมว่า โอ้ ใค่มีบุญกุศลใค่ฮ่วม เพราะว่าอันนี้เป๋นของตี้ประดับประดาตกแต่ง ตี้ประทับของสมเด็จป้อเฮาอี้เต๊อะ ก็สุดแล้วแต่ บ่มีก็ยกมือ 10 นิ้วโมทนาสาธุเอาก็ได้เน่อ ก็ขออนุโมทนาบุญขอบคุณผู้มีบุญตี้ร่วมบุญมาแล้ว อันประกอบไปด้วย โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมเป๋นเจ้าภาพเจ็ดแผ่น 2,100 บาท โยมแม่บุญพิน อ่ำคด หนึ่งแผ่น 300 บาท โยมแม่ยุพิน มหานาม สองแผ่น 600 บาท แม่ทัศนี แววงาม สองแผ่น 600 บาท โยมแม่ปราณี พยัคฆ์ไคหพล สามแผ่น 900 บาท คุณโยมนภัส ประภาวริศ สลวงนอกแม่ริม สามชุด 900 บาท โยมยุพิน อินทโสม ร้องก่องเข้าสันก๋ำแปง หนึ่งชุด 300 บาท โยมแม่หม่อนจันทร์คำ แสงบุญ หนึ่งชุด 300 บาท โยมแม่อนง บุญยวง หนึ่งแผ่น 300 บาท โยมแม่นวล หินเขียว ดอนใจ ประแดด หนึ่งแผ่น 300 บาท โยมแม่ศรีนวล รันจวน แม่อุ๊ยหม่อน บุญยวง รันจวน สามแผ่น 900 บาท โยมแม่เสาวลักษณ์ พุทธา หนองก้นครุ หนึ่งแผ่น 300 บาท ร้านรักสัตว์ ร่วมเป๋นเจ้าภาพสองแผ่น 600 บาท ครอบครัวของนายอินทร์ คุณครูประนอม อุ่นเรือน น้ำบ่อเย็น สามแผ่น 900 บาท คุณโยมสังวาลย์ โยมนางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา สรรพเนตร ร่วมเป๋นเจ้าภาพสามแผ่น 1,000 บาท โยมลำจวน ละออง สรรพเนตร หนึ่งแผ่น ต๋อนนี้ร่วมมีสายบุญเป๋นเจ้าภาพมาแล้วตึงหมดตึงมวล 35 แผ่น 35 แผ่น ค้างแถม 115 แผ่น 115 แผ่น ท่านผู้ใดจะร่วมบุญกุศลก็เจริญปอนเจิญเน่อ ในด้านก๋านเป๋นเจ้าภาพ อะหยังก็ตุ๊ลุง ไม้แกะสลักเข้ามุมสำหรับติดฝ้าเพดานวิหารหลวงและวิหารหลวงป้อพระเจ้าตันใจ๋ หรือจะฮ่วมเป๋นเจ้าภาพสี ก็แจ้งความจ๋ำนงเข้ามาได้ต๋ามกุศลเจตนาเน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋าน ใผจะอู้จะเอยกับตุ๊ลุง ฟังอยู่ตี้ไหนตางใด ก็โทรศัพท์เข้ามาได้ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใดเข้ามาได้ แล้วก็ขออนุโมทนาบุญขอบคุณกับโยมแม่จันทร์ฟอง สิงห์อินทร์ พร้อมลูกหลาน ตลอดจ๋นร้านไก่ย่างวิเชียร โดยอ้ายอินทร์ สิงห์อินทร์เน่อ อันนี้ร่วมโมทนาบุญสร้างพระพุทธรูปทองคำ 500 บาท ขอบคุณกับโยมสังวาลย์ จาคำ โยมจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา อันนี้ก็สรรพเนตร ร่วมโมทนาสร้างตี้ประทับ ตี้ประดิษฐานพระเจ้าทองคำแหม 1,000 บาท ตะกี้เปิ้นร่วมตังไม้ก็ฮ่วม แล้วก็ขอบคุณแม่ปัน ศรีโพธาเน่อ น้ำแพร่หางดง ร่วมถวายสังฆทานงานหล่อพระเจ้าทองคำหนึ่งชุด มีก่าเอ่ย ใครอยู่ตี้ไหนตังใด ใครจะอู้จะจ๋ากับตุ๊ลุง ไทยก็มี เมืองก็มี ขมุมาแล้วเน่อ ใครฟังอยู่ตี้ไหนก็ว่า เปียงจะได้พ่อง ก็โทรศัพท์เข้ามาร่วมรายการ เข้ามาอู้กั๋นได้ 081-783-6540 ยังดักปิ้งบินบอย บ่ออกอากาศเหียกา นึกว่าบ่มีใครฟังสักคน ก็บ่ออกอากาศก็ดักปิ้ง เจริญปอน ลุงเจ้า ฟังอำเภอเป้าเจ้า อำเภอเป้า เจ้า แม่หยังก่อ เจ้า แม่คำอ่อนเจ้า เออ อำเภอ ทรายเป้าเจ้า ฮะ สันทรายเป้าเจ้า เออ เออ ขอบคุณเน่อ เจ้า บางเป้าก็มีฟังคนเดียวเตี้ย แม่คำอ่อน อ้าว เจริญปอน นมัสการเจ้าท่าน เออ แม่สุพัฒน์ เอ็มเจริญ ขอร่วมทำบุญไอ้แกะสลักหั้น 300 บาทเจ้า เอาครอบครัว แม่หยังก่อ สุพัฒน์เจ้า จากต้นเปา สุพัฒน์ เอี่ยมเจริญเนาะ เจ้า ว่าจะเอานี่ไปตานหื้อท่าน ยังบ่ได้ไปตั๊บเดียว อะหยัง เอาตี้อันเขาเจ้าหอมนะท่านนะกะ หอมอะหยังอะ หอมหลายอย่างเจ้า บ่ได้มาสักอย่างเตื้อ ยังเจ้า เดี๋ยวถ้าบ่โอนไปก็จะไปตานหื้อท่านตี้วัดเจ้า หลายหมื่นแล้วกั๋นน่ะ บ่ได้มาสักอย่างเตื้อ หอมจะหลายอย่าง บ่ได้มาสักอย่าง บ่ปะเลีย เจ้า ปะเปียง เปียง เออ เออ ไปสาเจ้า เออ เจ้า เจริญปอนเน่อ สาธุ เจ้า เจริญปอน ฮัลโหล เจ้า เออ นมัสการเจ้าลุง ว่า อันนี้ฟังจากสะหลวงนอกเจ้า อ๋อ เออ เออ เครือข่ายวัดหนองก๋าย ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เจริญปอนเน่อ เจ้า เจ้า สาธุ โยมแม่นภัส ประภาวริศ สะหลวงนอก อ้าว เจริญปอน เจ้า นึกว่าเป๋นเทปเจ้า ออกสดนะเจ้า เออ สดสด เจ้า ซิ่งซิ่ง สดสดจากเตา ฟังนึกว่าเป๋นเทปเจ้า เออ เจ้า ฟังอยู่เจ้า เจริญปอนเน่อ สาธุ เจ้า สาธุเจ้า วันนี้สดสด คลุกกรุ่น ร้อนๆ จากเตา ไม่ได้แห้ง เออ ถ้าอู้แอบๆ นี่สดสด ถ้าบ่อู้นักนี่เทป โยมดูว่าเหรอ อันถ้าตุ๊ลุงอู้นี่ อันนั้นสด ถ้าตุ๊ลุงบ่อู้นี่แห้งอี้เหรอ อันนี้แสดงว่าเนี่ยผู้ติดตามรับฟัง มีอยู่ก่อ เวลาจะหมดแล้ว ใครฟังอยู่ตี้ไหนตางใด บางวันก็เป๋นเทป บางวันก็เป๋นสดเนาะ ก็ช่วงนี้สภาวะอากาศก็อย่างตี้เฮาฮู้ แล้วก็อย่างก็สภาพร่างกายก็เริ่มปรับตั๋วไปตวย บางวันก็เหนื่อย บางวันก็เพลีย เพราะบ่ได้รอกั๊ดเตสน์อย่างเดียว บ่ได้รอจัดรายการอย่างเดียว ภารกิจ ศาสนกิจตี้จะต้องปฏิบัติก็มีนัก อย่างกะเดี่ยวเสร็จจากนี้ปุ๊บแล้วก็ต้องออกไปละ ดูงานตี้จะต้องทำวันนี้มีหยังพ่อง ศาลามายการก็ต้องไปดูแล บางวันก็วันค่ำ บ่ได้จ๋ำวัด บ่ได้พัก บางเตื้อก็จัดรายการ มาเจ๊าทุกวันอยู่ตี้นี่ ต๋อนบ่ายก็ไปอยู่ 96 มาค่ำแหม เพราะฉะนั้นญาติโยมเวลาบ่ได้ฟังก็จะเดือดร้อนละ ไปตี้ไหน แม่มอนว่าใด เออ เออ ดีละ ดีละ โมทนาสาธุเน่อ เออ แม่หม่อนจันทร์คำ อี่แม่ว่าบ่แห้ง บ่ว่าเปียะ บ่ว่าจุ่ม อี่แม่ฟังตลอดนะตุ๊ลุง ก็เฮาบ่ออกแนวนั้นน่ะ อันตุ๊ลุงเฮาบ่จัดก้าวันนี้วะ เปิ้นว่า 96 เปิ้นผลัดไปอยู่วันเสาร์ เออ ไปอยู่วันผลัดวันศุกร์ ละว่า เอาละ โทรมาเดือดละ อุ๊ยหม่อนน่ะ อันตุ๊ลุงบ่จัดกาวันนี้ อี่แม่ก็ฟัง ฟัง แต่เปิ้นบอกวันไหน อี่แม่ลืม อี่แม่บ่จ๋ำ เนาะ อันฟังแล้วจ๋ำตวย จดตวย เปิ้นสลับรายก๋านจะได้พ่อง ก๋านดักปิ้งโทรเดือดละ ป้อบ่หื้อได้พักได้ผ่อนนะ อุ้ยหม่อนอะ อู้เล่นบ่ได้เนาะ เอาละ เวลาหมด หมดเวลา แล้วก็ตึงบ่มีใผโทรมาแล้วเนาะ เวลาเหลือแหม 2 นาที คืนเวลาเผื่อเปิ้นจะมีข่าว ถ้ามีคนอู้ก็อย่าอู้ตวย นี่บ่มีใผอู้ละ เวลามันหมดละ ก็ขอนำรายก๋านจากญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง